입장에서 이 말을 많이 합니다. 네, 세상에 부러움 없어라. 결코 우리가 모든 것이 풍족하고 모든 것이 반짝하고 모든 측면에서 풍부하기 때문에 뭐 세상에 부러움 없어라 이것보다 우리는 우리 나라의 민족적 풍지와 자부심이 있습니다. 네, 조선 사람 하게 되면 강력, 정직하고 청백하고 부지런한 이런 것이 우리 조선 사람의 조선 민족의 대표적인 그 표현한 무대가 있습니다. 그래서 서학교 여기 보시는 것이 평양역전입니다. 평양역 54년도부터 시작해서 56년도까지 건설된 그 평양시에서 최초의 50년대 건물입니다. 저분들은 뭐 하는 거?